Hi everyone, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম, আশা করি সবার কাছে ভালা লাগবো। আর আজকে আমরা কিছু ফার্নিচার কিনমু, তো ফার্নিচারের শখগুলা সবার লগে শেয়ার করমু। বাংলাদেশের ফার্নিচারের ডিজাইনগুলা কিন্তু আমার খুবই ভালা লাগে, তো দেখি কতটুকু শেয়ার করতাম পারি। এই তো যাইরাম, এখন বিকাল অই গেছে, সকালে কইছলাম যাইতাম, আর সকালে আসলে যাওয়া যায় না, বারোরাম বারোরাম কইয়া বার থাকি লেট অই যায়গি। তো এই যে দেখরা বাড়ির মাঝেদি নেটর বেড়া, কেউ বুঝতা পারইন নেটর বেড়া কিতার লাগি। ইটা আমার ভাই একটা দিছে, ছোট ভাই একটা, কিছু মুরুগ পালের বাড়ির মাঝে। তো মুরুগ আইয়া কিতা করইন, উঠানোর মাঝে বিটিলাইন আর কি। তো উঠানো বিটতা না করি, মুরুগ আইতা না করি, হে নেটর বেড়া দিয়া থইছে। ওই দে হুরুতাইন অকলটি গাড়ি চড়িয়া আইরাউ। আসসালাম। আমরার ইবায় রাস্তা বাক্কা সুন্দর আছে, ইট সলিং করা অইছে। আর আমরার বাড়িত তো তিন ঘর, অউ আর একটা গেট, অউ বাদে আর একটা গেট, আর অউ তো আমরার গেট। যাইতাম অখন টাউনো শপিংও। আর অখন বাক্কা সুন্দর দিন, সব বায়দি ওয়াজ অর, আর বাক্কা ভালা লাগে, যে সুন্দর লাগে ওয়াজ হুনলে। তো অখন টাউনো যাইমু, গিয়া শেয়ার করমু। কিচেন। তুই ছাগল নি কাঠল পাতা খাইরে? লাগে ছাগল বেটি কাঠল পাতা খাইরে। আইও বে, আইও বে। আইও, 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 আইও। স্টার্ট দাও, স্টার্ট দাও। ওগুর কাপড় লামো, গেঞ্জি লামো। Bye, bye. বাক্কাতাই খান। حضرات العلم، حضرات مولانا جلال الدین صاحب، شیخ الغرہ انجمن تعلیم القرآن বাংলাদেশ, এছাড়া আরো স্থানীয় উলামায়ে কেরামগণ ওয়াজ ফরমাইবেন। আপনারা আপনারা যোগদান করে দুনিয়া আখিরাতের অশেষ কামিয়াবি হাসিল করুন। না। তো ওটা তো মাদ্রাসা এত কত জিনিস নিছে। ভালো রে। বায়দি আছিল, আমরা গেছিলাম আগে খালেদের লইয়া। ডিজাইনর লাগি বাংলাদেশর ফার্নিচার সেরা। দেখে যাই। আচ্ছা, আচ্ছা। ওকে। ওই, লাস্ট প্রাইস কিতা আপনার? 32 টাকা দিব ফিক্সড। 20 বছরের গ্যারান্টি থাকবো, 15 বছর থাকবো। এগুলা তুলা বা চুলা কোনো কিন্তু ইয়ে হবে না। সব কম। তো যাওয়াই তো সেম ডিজাইন কাপড় দুইটা আর কি, সোফা। এটা সিম্পল লাগে। সিম্পল মানে সুন্দর লাগে। আমার তো এটা সিম্পল লাগে। এটার কাপড় ইয়ে সুন্দর, ডিজাইন সেম ও। অন্য আরেকটা আছে। ও নিতে তারা শোরুম। আরো মাল স্টক আছে, আপনার তো জায়গা কম থাকায় একটু অসুবিধা। ওকে, মাল আরো স্টক আছে। ডিসকাউন্ট 2000 টাকা কম দিতে পারবা। মালিক কই? মালিক? আছে, মালিক আছে। ম্যানেজার আছে। মালিক নাম কিতা হোসেন? ওই আগো, ওই। এটা শমশেরনগরী রোড, ফুবেদি। আপনার ফার্নিচারের শপর নাম কিতা? জি? ঢাকা ফার্নিচার, ও। ঢাকা ফার্নিচার, শমশেরনগরী রোড। ওইটা বেশি ভালা লাগছে না, সোফাও ভালা লাগছে। তে কিতা কইন? কইছে নি প্রাইস? আমরা সেম সোফা কিনছি, দেখাই আপনারে, ছবি দেখাই। এই দেখইন আমার বাসার, দেখাইলাম। কালার সুন্দর আছে। কাপড়ও কালার সুন্দর আছে। আর কিছু করলেও দেখা যাইতো না। শমশেরনগরর বক্স ফার্নিচার। লেহেঙ্গা। জি। জন্য করিয়া। জি। কিতা করতেছে? হ্যাঁ। ওগুর মাঝে একটা পাট দিয়া করিয়া দিতাম। না, বাদ দেন। ঠিক আছে। প্রবলেম হইলো খরচ তো তোলা যায় না, এটা হইলো। কোনদিন যাবেন এটা বলেন ভাই, ভাই কোনদিন যেতে পারবেন? না, না, সিরিয়াসলি, ভাই কোনদিন যাবেন? বড় পিড়িটা তো এটা আরো সুন্দর বেটি, সুন্দর ফিনিশিং। ওই তো বউ নইয়া বইবা। ও দামান বউ, দামান বউর লগে তুমিও বইবায়। আয়া। ও, আলনা বার করিলাও। তো বাদে তারা হরাইবো। ফাইনাল হকলতা হরাইয়া বাদে ইয়ে করবো। ও সাইডে করমু, ও কোনার মাঝে। ও আলমারি বার করিলাস না নে, সামাদ? রুমো ফার্নিচার ভরা থাকলে ভালা লাগে, আর বড় রুমো খালি খালি থাকলে ডর করে। তখন খালি টু সিট এই সাইডে বয় দিবা। টু সিট এর বয় দাও। অবো গোবর আইলো। কালার সুন্দর। কালার দেখেন, আমার ও কালার ভালা লাগে।